김종국 선수 먼저 올해 올 시즌 소속팀에서도 활약이 굉장히 좋은데 전역 후에 이렇게 골 득점력이 올라가는 비결 같은 게 좀 있을까요? 사실 올 시즌 초부터 제가 기회를 주용받았음에도 불구하고 제가 팀 수원이라는 팀에 걸맞지 못하게 좀 제가 좀 많이 득점도 하지 못했고 좀 성적도 좋지 못했고, 그런데 제가 가면 갈수록 팀에 더 녹아들면서 사실 더 적응한다는 느낌을 받았고, 그러면서 이제 저희가 이제 형들도 저를 잘 알아가는 만큼 저도 이제 그 속에서 좀 더 좋은 모습을 보일 수 있어서, 그래서 지금 좋은 모습으로 나타날 수 있던 것 같습니다. 말씀하신 것처럼 후반기에 좀 폼이 살아나면서 컨디션이 끌어올렸는데요. 좀 비결 같은 게 있다면? 사실 초반에 기회가 많았는데 제가 그것도 살리지 못하는 부분도 있고, 좀 마음적 심적으로도 많이 제가 부담감이 많았는데, 사실 그 속에서 이제 병준이 형도 저희 팀으로 오게 되면서 사실 좀 많이 편해진 게 좀 큰 것 같아요. 그러면서 이제 좀 더 좋은 모습을 보이지 않았나 싶습니다. 후반기에는 최고 활약이잖아요. K리그 어느 선수랑 비교해도 내심 A 대표팀에 뽑히진 않을까 이런 상상을 해보셨을 것 같은데 어떠했나요? 사실 제가 생각하기에는 A대표팀은 저한테 좀 가분한 거라고도 생각도 많이 했고, 하기도 했고, 근데 제가 아직 뽑히지 못한 거에 대해서 전혀 그런 건 없고, 제가 올림픽을 준비하는 과정에 있어서 여기 황선우 감독님과 함께 할 수 있던 것만으로도 정말 영광스럽게 생각하고, 많이 배울 수 있다는 점에서 정말 기쁘게 생각하고요. 그래서 저도 점점 더 성장하고 좋은 모습 보인다면 언젠가는 A대표팀을 가지 않을까 생각합니다. 말씀해주신 것처럼 황선홍 감독님이 대단한 스타라이터 서가지고 도움이 많이 될 것 같은데 어떤 부분 좀 기대하고 있는지 궁금합니다. 사실 방금 오면서도 감독님께서도 코칭을 많이 해주셨고, 자기 본인 그 감독님께서 겪으신 경험을 토대로 저한테도 많이 알려주셔서, 사실 제가 같이 함께 하면서 많이 배울 수 있다는 뭔가 기쁨도 있고, 언제 제가 황선홍 감독님하고 이렇게 가까이서 배울 수 있는 기회가 많이 없기 때문에, 사실 이런 기회를 통해서 제가 감독님한테도 많이 여쭤보고 많이 코칭해 주시면 저도 이제 많이 성장할 수 있지 않을까 생각합니다. 살짝 얘기해 주실 수 있는 게 있을까요? 그 내용 중에서? 골을 어떻게 넣어야 하는지에 대해서도 많이 알려주셨고, 감독님께서 과거에 겪으셨던 수비들의 너무 과욕하셨다고 말씀하시더라고요, 예전에는. 근데 이제 지금은 많이 좋아졌으니 골을 더 많이 넣을 수 있을 것 같다고 말씀해 주셔서, 네, 저도 앞으로 더 많은 득점을 할 수 있을 것 같습니다. 직전 6월 아시안컵 때 이강인 선수하고 양현종 선수한테 조금 스포트라이트가 쏠렸는데 네. 이번에는 그 두 선수가 빠지면서 본인한테 조금 기회가 많이 가고 집중이 될 것 같아요. 잘하고 싶은 마음이 많이 생길 것 같은 기회잖아요. 아무래도 그 친구들이 잘했기 때문에 저도 좀 이제 이렇게 더 잘해야 된다는 의무도 있고, 사실 올림픽이 길게 남았다면 길게 남았고 짧게 남았다면 짧게 남은 시간인데, 이 속에서 저희 개개인이 빛나기보다는 가면서 갈수록 좀 더 원팀이 되어서 더 올림픽에서 경쟁력 있는 팀으로 이제 가는 게 그거고요. 저는 제 자신은 가면서 이제 저도 이제 더 좋은 모습으로 끝까지 이제 경쟁하면서 성장하는 게 더 좋을 것 같아요. 감독님이 네. 그 선수들이 문전에서 침착했으면 한다는 바람이 좀 크시거든요. 네. 후반기에 잘하고 있는데 본인은 이 점에서 좀 강점을 가지고 있다고 생각하세요? 근데 사실 박스에서의 장점은 확실히 저도 있다 생각하고, 박스에서 수비하고의 이제 싸움에서 이기고 나서 이제 마무리 지을 수 있는 능력이 제 자신이 있다고 생각하기 때문에, 사실 그런 모습에서 감독님께서 원하시는 침착함이나 마무리 부분을 제가 해소해드릴 수 있지 않을까 생각합니다. K리그의 가장 큰 강점이 네. 축구 실력도 축구 실력이지만 분필이라는 거잖아요. 네. 자연스럽게 유럽 진출에 대한 큰 장애물도 하나 없어졌다고 볼 수 있는데 네. 유럽 진출에 대한 생각이 좀 어떤가요? 사실 저도 이렇게 가면서 시간이 지나면 지날수록 생각을 안 할 수 없는 부분이긴 한데, 사실
제가 지금 속해 있는 수원 구단에서 최선을 다해야 한다고 생각하고 지금 저희 팀의 좋은 성적이 아니기 때문에 일단은 저희 팀에 헌신하면서 올 시즌 끝나고 나서 생각해도 늦지 않다고 생각하기 때문에 뭐 제 팀의 올 시즌 꼭 잔류하고 꼭 좋은 성적으로 마무리 짓고 나서 생각할 수 있도록 하겠습니다. K리그에서 뭐 상대 도발을 받아칠 때도 있었고 네. 골세레머니나 여러모로 자신감 있는 모습 많이 보여주시는데 네. 이번에 좀 꼭 준비한 게 있든지 아니면 준비한 게 아니더라도 좀 보여주고 싶은 재밌는 모습 같은 게 좀 있나요? 이번 우즈벡 네. 사실 뭐 크게 이렇게 세레머니에 대해서 생각하지 않았고 뭐 골을 넣는다면 감독님께 달려가고 싶습니다. 좀 말할 때나 플레이나 뭐 여유가 많이 생긴 것 같아요. 네. 이 골 덕분일까요? 사실 골을 못 넣었다고 해서 제가 막 의소침해하는 성격은 또 아니고 또 이제 골을 넣었다 그래서 막 거만해진다고 그렇게 저도 그렇게 하진 않고 사실 항상 겸손을 유지하려고 노력한 중입니다. 생활면에서 기대되는 거 있어요? 다 또래들이 모여있는데 사실 그게 가장 큰데 제 친구들하고 있고 제 또 이제 친한 후배들하고 있기 때문에 정말 항상 하루하루 너무 재밌고요. 같이 대화하면서 또 이제 유럽에서 온 친구들도 있고 뭐 규현이나 윤상이나 뭐 그런 친구들이 유럽에서 왔고 그 친구들이 이제 겪은 유럽 얘기 이런 소감 뭐 이런 거 들으면서 사실 정말 뭐 재밌는 얘기도 많고 그래서 정말 같이 지낸다는 게 정말 재밌고 좀 이제 오래 했으면 좋겠다라는 생각도 많이 하는 것 같아요. 2월 대회 이후에 이번 소집이 좀 새 출발하는 느낌이잖아요, 팀 자체가. 좀 지금 소집 훈련했을 때 분위기나 좀 개인적인 느낌이 어떠세요? 아시안컵에서 저희가 뭐 좋은 성적을 거두지 못했고 그렇기 때문에 이제 저희 이제 올림픽을 준비하는 과정에서 이제 새 출발한다는 마음으로 하고 있는데 뭐 일단 저희가 이번에 새 출발인 것만큼 정말 저희가 준비한 거 정말 잘 팬분들이나 저희 모든 분들께 잘 보여드려야 한다 생각하고 제 자신도 제 강점이나 뭐 제가 잘할 수 있는 모습 보여드리면서 저희도 이제 올림픽에서 경쟁력 있다는 모습 보여드리고 또 이제 저희가 물론 잘할 수도 있고 못할 수 있다고 생각하지만 뭐 물론 잘할 수만 있다면 좋겠지만 또 이제 못할 때도 있고 하지만 그렇기 때문에 뭐 저희가 이제 하는 과정에서 이제 파리로 가는 또 올림픽 과정이기 때문에 그 과정 속에서 좀 잘 묵묵히 지켜봐줬으면 좋겠습니다. 본인이 생각하는 황선홍 감독님이 좀 어떤 분이신 것 같아요? 제가 멀리서 봤을 때는 정말 좀 무섭고 좀 무뚝뚝하신 분 같다고 생각 많이 했었는데 가까이서 이렇게 잘 지내고 보니까 정말 정말 좀 이렇게 말씀드리기 좀 뭐하지만 좀 동네 이장님 같은 좀 이렇게 좀 친근하신 분이셔서 정말 가까이 다가가서 제가 궁금한 거 쉽게 물어볼 수도 있고 쉽게 다가와 주셔서 정말 저희 팀에 좀 잘 뭔가 편안함이 좀 있는 게 감독님 덕분이지 않을까 생각합니다. 황 감독 현역 시절의 네. 모습을 직접 보신 수는 없는 나이잖아요. 네. 황선홍 스페셜 같은 거 찾아보신 적 있어요? 유튜브로 많이 찾아봤고 저희 이제 제가 축구를 배워오면서 항상 황선홍 감독님 같은 축구 선수가 되어야 한다라고 포메이션도 똑같아서 포지션이 그래서 그런 말씀도 많이 들었었는데 그 말씀도 들으면서 이제 많이 유튜브로 어렸을 때부터 찾아봤고 2002 월드컵을 항상 CD를 어릴 때 제 비디오를 보면서 많이 이제 찾아봤던 기억이 있어서 항상 이렇게 가까이서 있는 게 사실 느끼지 않고 그래서 정말 설레고 볼 때마다 좀 새롭고 좀 감사한 것 같습니다. 마지막으로 각오 한마디 뭐 저희가 이렇게 이제 우즈벡전을 이제 이렇게 준비하면서 사실 저희가 뭐 크게 저희가 팀에서 각자의 팀에서 왔기 때문에 처음부터 다 잘 맞을 수는 없겠지만 꼭 이제 저희가 올림픽을 가서는 꼭 좋은 모습 보여드릴수록 노력하고 꼭 좋은 성적으로 저 국민께 좀 저희가 좀 잘할 수 있고 좀 기쁨 드릴 수 있도록 노력하겠습니다. 감사합니다. 상으로 질문 마치고요.